와 첫눈이다 첫눈 와 첫눈 수 씨 누가 생각나시나요? 여진이가 생각나지 여진이가 있었네요 그지 수고하셨습니다 수고하셨습니다 와 첫눈 첫눈이 없는데 데려오는 것도 멋져요 좋은 시내 가세요 차 바퀴다 뒀던거요? 차 또 바퀴다 둬? 아니요 원평에서 택시 타려고 에이 무슨 산말로요? 아이고 산말로 갔어요 뭘 산말로 오늘은 더 사내지 못가볼거면 저한테 도집에 가세요 와 첫눈 안녕히 가세요 저는 첫눈 오니까요 이미자스의 첫눈 내린 거리 노래 생각 한번 해봐요 진짜로 한번 해봐요 할 수 있긴 한데 그냥 무사도 이렇게 안 쌓일대 안 할래요 조금만 한 줄만 해주세요 한 줄만 아 지금 아 좀 해 그래 한 줄만 잘 했을 같아 이쪽으로 위해서 좀 해줘 한 줄만 어두운이가 표정도 안 보여 자 시작 손논 내린 이 거리에 슬픔만 가득하네 됐어요 됐어요 그럼 제가 제대로 할게요 네 그러세요 안녕하세요 네 예 아 아 으 으 으 으 으 고맙습니다. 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 고맙습니다.